เด้ บาดเฮ็ดเฮือนน้องเบยบ่นี่ เฮ็ดตูบให้น้ำบาดาล โอ้ เพิ่งเริ่มเฮ็ดมื้อนี้บ่ สบายดีเด้อเนาะ ทางช่างได้นี่เนาะ เฮ็ดผู้เดียวบ่ โดย เออ ลูกชายนี่แหละ กับลูกชาย จ้ะ น้องเบยเพิ่นอยู่อยู่บ่ อยู่ เพิ่นเป็นไข้แล้วว่ะ เป็นไข้ เออ เออ ให้ลูกชายนี่บ่ ลูกชายนี่ เออ ลูกชายแล้ว เออ ให้น้องเบยนะ นอนอยู่ เป็นไข้แล้วว่ะ เออ เป็นไข้ สบายดีเนาะ ให้น้องเรานอนนี่หรอวะ นอน อย่าเราบ่รบกวนเพิ่นหรอก มันนอนน่ะ ให้พักผ่อนก่อน บ่สบาย ลุงโจยก็บ่สบาย มาพ้อน้องเบยก็บ่สบายอีกบาดนี่ เออ เป็นไข้จักมื้อ เพิ่นเป็นไข้จักมื้อแหละ สองมื้อนี่ติ กำลังใส่ไม้โซลาร์เซลล์พี่น้องเนาะ แป้นลม พอดีเพิ่นใช้ตอนนั้นถ่าเนาะ เพราะว่าเพิ่นไฟดับ ไฟยังบ่มาอยู่ตอนนี้พี่น้องเอ้ย ประมาณได้ชั่วโมงแล้วแหละ ยังบ่ทันได้เห็นไฟมาอยู่ คือดับดนแท้เนาะ ตอนนี้ยังบ่เบยก็อยู่ทางเด้อพี่น้องเนาะ สบายดีพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คน ยินดีต้อนรับเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้วมื้อนี้พี่น้องเอ้ย เอาพบพ้อกันมื้อนี้ก็อยู่เฮือนน้องสายฝน มันก็สิเริ่มมุงอิหยังนี่แหละพี่น้องเอ้ย มื้อนี้ก็ถือว่าสิพากันเข้าไปหาทางน้องเบยอยู่พี่น้องเนาะ ทางน้องเบย แต่ว่าเฮาก็รอติดตามหรือว่าอัปเดตเพิ่นมุงสังกะสีเฮือนน้องสายฝนอยู่เด้อพี่น้องเด้อ กำลังใส่ไม้โซลาร์เซลล์ กะมุงเลยแผ่นหนึ่ง พอดีไฟดับ เอาดู มันยังบ่ทันใส่น็อตบ่นี่ ไฟดับเพิ่นก็เฮ็ดตอนนั้นต่อ เฮ็ดตอนนั้นถ่าพี่น้องเนาะ เอา ถ่ารอไฟมาซะก่อนพี่น้องเอ้ย ลมก็แฮงมื้อนี้ มุงสังกะสีบัดลมแฮงเนาะ ยังสิแก่ตะนางหรือว่าตะข่ายเหล็กไปให้ทางน้องเบยพี่น้องเนาะ ถามเบิ่งกันเด้อพี่น้องเอ้ย ว่าฮู้ว่าสิได้เข้าไปจักโมง เบิ่งเฮ็ดเฮือนของทางน้องสายฝนก่อน เดี๋ยวจะเข้าไปเด้อพี่น้องเอ้ย โดยพี่น้อง ก็มาต่อกันอยู่ในบัดนี้ เมื่อกี้นี่ก็ฮ้อนตัดไปพี่น้องเนาะ ตอนนี้เพิ่นกำลังใส่แป้นลมพี่น้องเอ้ย อัปเดตเบิ่งนำกันเนาะ มันพืช นี่กะ โอ้ ทางเพิ่นยังใส่ปึ้งปึ้งปึ้งอยู่ ตรงนี้ก็สิเข้าไปหาทางน้องเบยพี่น้องเนาะ พากันเอาตานางขึ้นรถแล้ว เตรียมไว้แล้วพี่น้องเอ้ย ว่าตอนนี้ไฟก็ยังบ่มาอยู่ เป็นชั่วโมงกว่าแล้วยังบ่มา ฮู้ว่าเกิดอิหยังขึ้นเนาะ หรือว่าฝนตกหม่องอื่น หรือว่าต้นไม้หักทับเสาฟืนเสาไฟบ่เนาะ สัญญาณเน็ตอินเทอร์เน็ตก็บ่มีพี่น้องเอ้ยเนาะ ไฟดับลงคลิปบ่ได้เลย อาจสิถ่ายไว้ก่อนพี่น้อง นั่นแหละ ประมาณช่วงเที่ยงเนาะ หรือว่าบ่ายสิได้เข้าไป อันนี้ก็อัปเดตเบิ่งก่อนเนาะ ประตูโจยก็ ประตูโจยบ่สบายเนาะ พักผ่อน น้องสายฝนก็พักผ่อนอยู่นี้ นี่ เบิ่งนำกันเนาะ สบายดีเด้อ น้องสายฝน กินข้าวยังมื้อนี้ กินอันนะ เนียนมะเขือ เนียนมะเขือ โดย อ๋อ ข้าวกับเนียนมะเขือ ตัวละ เอามาไกล มาไกล ทันดี ฮะ โทรศัพท์สาย หายเพิ่นนี่เพิ่น เนาะ ตู้โจยเพิ่นก็ยังหนักหัวอยู่พี่น้องเอ้ยเนาะ น้องเบยก็บ่สบาย ฮะ น้องเบยก็บ่สบาย แม่น อ๋อ เขาดีนำกันบ่ บ่ ขอลงยูทูบ อ๋อ คนลงยูทูบบ่ บ่สบายติ ตู้นอนให้นอนพักผ่อนก่อนพี่น้องเอ้ย โอ้ ไฟดับเหิงแล้วเนาะเจ้าพล แม่ ยังบ่มาอยู่ เข้า ป่าน 2 ชั่วโมงแล้ว โอ้ ว่าอะไรกัน เป็นม่วงเนาะ เบิดอะ ไม่ม่วงบ่ล่ะ ม่วงนี่ได้นี่ ไหน สิกินบ่ ฮะ กินนะ กินบ่หลาย กินลาบหมากนั่นใดเนาะ เกลือ อันนี้เอ็ดอันนี้ฮะ เนี่ย นี่บ่ เบิดแล้วจัก เนี่ย นั่งบ่ ข้าวขนม ใส่ไม้เซลล่าว่าเป็นลมเนาะ ลมบัดแดดแน่ นี่บ่น้องสายฝน ฮะ ยังอยู่บ่ เออ นั่นกะเบิ่ง ฮะ บ่ตามก็ได้ กับเกลือก็ได้นะ กินจักหมากนี่นะ เพราะว่าอยาก เออ ยังอยู่ แป้งนัวมีอยู่ มีเนาะ มี เออ กับเกลือก็นั่นแหละ ตู้เรานอนอยู่แล้วพักผ่อน บ่สบาย ไปนั่งอยู่เตียงพุ้นแหละ กินส้มในเช้ากันน้ำมื้อนี้ คืออยากส้มแฮะ ฮึบ โอ้ สีมือดียูนกันเนาะ อ่ะ พี่น้องเอ้ย น้องสายฝน เอาห่มก่อนนะ เอาห่มก็ได้ น้องสายฝนเอาส้มให้กินบาดนี้ บ่ได้มีมีดเนาะ มีด มีด ตู้ๆ ลงมา พวกเขาในพุ้นจัก เตียงในเขาในพุ้นจักวะ ไปวะ เด้อ ไปเลย โอ้ ได้แล้ว นี่ ส้มม่วงนี่นะ สบายดีเด้อพี่น้องเด้อ โอ้ สบายดี น้องฝนเพิ่นหาส้มให้กิน คืออยากส้มอะนะ นอนบ่ ช่วงนอนนี่เด้ ม่วงพี่น้องกับเกลือ เนี่ยครับ น้อยจะออกไป เขาจะเข้าไปหาน้องเบอร์ยุ่มนี่เนาะ น้อยเนี่ย แก่ตา แก่ตานาง มันก็สร้างมันก็ รอไฟเนาะ แก่ตาคาย มันยังบ่ค่ำนะ แม่น มันไกลเด้ เกือบไปฮอด เออ บ่ออกไปนำก็ได้ อยู่เฮือนนี่แหละ แม่น อยู่เบิ่งนำช่างเพิ่นนะ อ่ะ เข้าประตูแล้วก็บ่สบาย บ่ต้องอะไรไปแล้ว ไปแล้วเอาไป ไปอยู่เฮือนเนี่ย นำช่าง เบิ่งนำช่างเนี่ย เพิ่นเนี่ย เอาไปหาน้องเบอร์ก่อน อ่ะ ฮ้อนแล้ววะ ลองกินมันอยู่ โอ้ ระวังซับมันเด้ย เสียวแท้ กินส้มช่วงนอน หวะเลยละ ตำใส่จักจั่นนี่หรือว่ากระป๋อมเนาะ ส้มจ้ำมา หาไม่จันว่าได้บ่ บ่ ไปหาของกระป๋อม ได้นุกข้าวนะ ปิ้ง มาให้พ่อแน่กิน โอ้ย สัญญาณอินเทอร์เน็ตบาดนี้ครับ ก่อนสิเดินทางมากินส้มเด้อพี่น้องเนาะ กินส้มมะม่วงนำกัน กินส้มก่อน ปานนั้น ไหนบอกบ่เชื่อเนาะ บ่ส้มบ่ ผมพระมาพูดก็ไม่เชื่อ ผมพระก็ไม่เชื่อ บ่ส้มเนาะ ส้มอยู่แล้วติ คิดว่าน้องจะพูด จะพูดออกมาอะไรเนี่ย อะไร คิดแขวได้นะ ส้มอยู่แล้ว เนาะ มาต่อกันอีกพี่น้องเอ้ย ออกมามันนี่เบิดแล้วบาดนี้ น้องสายฝนกินผู้เดียว เบิดจักหน่วย สองหน่วยครึ่ง สองหน่วยครึ่ง บ่าวพอดี สองหน่วย บ่าวพอดีสองหน่วย แซ่บเนาะ แม่น นี่ยังไงกินกับข้าวมื้อนี้ เที่ยง ยังบ่ได้กินข้าวเที่ยง ยังบ่ได้กินข้าวเที่ยงบ่ โดย เฮ็ดอยู่ซ่างกินแล้ว บ่าวสิพากันซื้อนั่นมาอยู่เช้า โดย โดย ซื้อเนื้อ เดี๋ยวเพิ่นเฮ็ดเองแล้ว เองเนาะ บอกเพิ่นแล้วเด้ หัวใจนั่นกะ เจ้ากะแล่เฮ็ดแห้งไว้ มีบ่อน แม่น มีอันตากอยู่ โดย เกลือแป้งนัวไว้ ก็ไปปิ้งไว้ย่างกิน พากันลาบซี้น เอาสิได้เข้าไปหาทางน้องเบยก่อนบัดนี้ โดย โดย น้องเพิ่นอยู่นำ เบิ่งนำเพิ่นนี่เด้อ โดย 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 เพราะว่าประตูเพิ่นบ่สำบายเด้ จ้ะ จ้ะ เพิ่นมาสร้างได้อันได้นี่ เกือบพื้นไฟมากอะ จับสังกะสงกะสีซะเพิ่น โดย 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 เอาตามสบายเด้อ โดย โดย พากันเข้าไปหาทางน้องเบยก่อน เก็บไว้ขวดน้ำ เบิดไปสองหมากพี่น้องเนาะ ที่นี่ ไฟฟืนก็ยังบ่ทันได้มา รอไฟมาอยู่ เพิ่นก็ได้ เอาพากันนั่งขมุกขมุกอยู่บาด ถ้าไฟมา มีแต่ไฟใส่เป็นลมถ่า เข้าไปหาน้องเบยก่อนพี่น้องเนาะ เอานี่ไปให้เพิ่น ไปพี่น้องเนาะ ไปหาน้องเบยก่อนบาดนี้เนาะ สำหรับคลิปนี้ก็ไปต่อกันที่พุ้นแหละพี่น้องเอ้ย เอา ต่อกันอีกพี่น้องเนาะ พอดีว่ามาฮอดแล้ว ตาคาย ตานางบ้านน้องเบยเด้อพี่น้องเอ้ย ฮอดมาถึงแล้วบาดนี้ โอ้ ตะกั่วเพิ่นกับฝังเรียนสรุสาราอยู่เนาะ เพิ่นมาเฮ็ดหยังเด้ รถถอกรถไถเนาะ อ๋อ ต่อเติมให้ดังบักใหญ่บาดนี้ นี่ว่าเพิ่นสิมาเฮ็ดหน้าหลังคาน้ำบาดาลบ่เนาะ เออ หลักหัวเพิ่น คักอีหลีเนาะ เสาสี่เหลี่ยมคักดี เฮ็ดหยังอีกเด้บาด เฮ็ดเฮือนน้องเบยบ่นี่ เฮ็ดตูบให้น้ำบาดาล โอ้ เพิ่งเริ่มเฮ็ดมื้อนี้บ่ สบายดีเด้อเนาะ ช่างได้นี่เนาะ เฮ็ดผู้เดียวบ่ โดย เออ ลูกชายนี่แหละ กับลูกชาย จ้ะ น้องเบยเพิ่นอยู่อยู่บ่ อยู่ เพิ่นเป็นไข้แล้วว่ะ เป็นไข้ เออ เออ ให้ลูกชายนี่บ่ ลูกชายนี่ เออ ลูกชายแล้ว เออ ให้น้องเบยนะ นอนอยู่เป็นไข้แล้วว่ะ เออ เป็นไข้ สบายดีเนาะ ให้น้องเรานอนนี่หรอวะ นอน อย่าเราบ่รบกวนเพิ่นหรอก มันนอนน่ะ ให้พักผ่อนก่อน บ่สบาย ลุงโจยก็บ่สบาย มาพ่อน้องเบยก็บ่สบายอีกบาดนี่ เออ เป็นไข้จักมื้อ เพิ่นเป็นไข้จักมื้อแหละ สองมื้อนี่ติ โอ้ คักดีบัดเนาะ ฮะ เพิ่นเฮ็ดห้องให้คักอีหลีนี่ว่ะ นี่เฮือนครัวนี่แหละนี่ เฮ็ดนี่เทิบออกมาแล้วนี่ เอารถจักรรถถีบหยังเข้าไว้ข้างในคักแล้วบาดนี่ เจ้า เออ ซุมบ่าวแอนและเฮ็ดอันนี้ ซุมบ่าวแอนบ่ โดย โดย เห็นอยู่เพิ่นถือสังกะสีหยัง โดย แม่นเจ้าบ่เฮ็ด เป็นคนเฮ็ดเจ้าบ่ บ่ คนละคน คนละคนเนาะ ข้อยเฮ็ดอันนี้ อ๋อ เจ้าเฮ็ดกระตูบนี้ เจ้า แล้วก็มาเฮ็ดห้องน้ำบาดาลอีก ห้องน้ำนี้ เออ โดย โดย อันนี้เป็นผู้บ่าวลา เป็นผู้อันนั้น อ๋อ เออ เพิ่นเป็นไข้พี่น้องเอ้ยเนาะ เจ้า บ่สำบาย คือว่าแหละ อากาศมันเปลี่ยนคุมื้อนี้เนาะ จักหน่อยร้อน จักหน่อยหนาวอยู่ มันร้อน มันร้อน เจ้า เฮ็ดหลังตูบน้ำบาดาล โดย สิแบบเดียวกับเฮือนน้องสายฝนนั่นแหละพี่น้องเอ้ยเนาะ มาน้องเวยเพิ่นบ่สบาย ก็เริ่มพากันเจาะกันเฮ็ดเนาะ โดย เริ่มบักเสาได้เนาะพี่น้องเอ้ย โอ้ ทางบ่าวพรบ่าวแอนเพิ่นก็พากันมาอยู่พี่น้องเอ้ยเนาะ โอ้ คักเลย โอ้ เพิ่นได้สาดอีกเนาะ ไผซื้อสาดมาให้เพิ่นนี่ บ่าวพรบ่ เออ ระบบความปลอดภัยแน่นหนาบาดนี่ เอ้า พี่น้องเอ้ย ทางบ่าวแสนเพิ่นถือข้าวถือน้ำมากินแล้ววันนี้ เออ ก็ต่อคลิปมาจากเฮือนตู้โจยพี่น้องเอ้ยเนาะ มาหาลุงโจยก็เป็นไข้หนัก น้องเบยก็เป็นไข้หนัก 2 มื้อแล้วอะ ลุกบ่ได้เลย เอา สำหรับคลิปนี้ก็สิได้ขอตัวจบคลิปแล้วพี่น้องเนาะ ก็สิเอาตะขอกตะข่ายมาให้เพิ่นเนาะ พบพ้อกันคลิปหน้าคลิปต่อไปเด้อพี่น้องเนาะ ผิดพลาดประการใดกราบขอโทษขออภัย FC พี่น้องเบิดสุผู้สุคนเนาะ พบพ้อกันคลิปต่อไปเด้อพี่น้องเด้อ ขอกล่าวคำว่าสบายดี สบายดี